เป็นคนรวย ผมมีเมียต้องออดต้องอ่อย นับตึงเมียใหญ่ เมียน้อยผมมีตวยกั๋น 12 คน เมียน้อยเมียหลวงผมบ่เกยห่วงกังวล มีความสุขนะตวยกั๋นเหลือล้นนะ เมียแต่ละคนละจ้วยกั๋นทำกิ๋น มีเมียโหลเดียวทำมาหากิ๋นละกั๋นคนละอย่าง คนตี้นึ่งหื้อไปเป๋นลูกจ้าง คนตี้สองนั้นน่ะขายลาบขายแก๋ง ขายโอวัลติน เมียคนตี้สามทำไร่ทำสวนละถางป่าขุดดิน คนตี้สี่น่ะขายผ้าเป๋นชิ้น เอาใส่ล้อกิ้งขายต๋ามหนตาง เมียคนตี้ห้าหื้อนั่งขายป๋าขายกบขายเขียด คนละตี้หกนั้นเป๋นคนขี้เกียจนั่งอยู่แต่บ้าน จ่มๆ ค้างๆ เมียคนตี้เจ็ดขายขี้ขายหญ้าและน้ำมันยาง คนตี้แปดนั้นล่ะเปิ้นเป๋นจ้างซอหากิ๋นทั่วแดน เมียคนตี้เก้าหาผักหาเต้าเอาไปขายในกาด ก๋ำไรวันละ 4-5 บาท บ่วิดบ่ขาดมันก็ปอยังแควน เมียคนตี้ 10 ชอบไปเซาะเต่าล่าแล่น เปิ้นเป๋นคนแดง คนแค้นละเข้าป่าล่าแล่นละสมบุกสมบัน คนตี้ 11 อยู่น่ะบ่ดายตึงบ่ใจ้จ้าง ชอบไปเซาะหอยกาบล้าน หอยจุกหอยแครงเอาไปขายตึงวัน คนตี้ 12 ลบผัวตึงบ่ใค่ตัน เป๋นคนเยียะก๋าน กลับบ้านต๋ำข้าวตักน้ำ หาหลัวดังไฟ มีเมียโหลเดียวผมตึงใจ๋ดีขนาด บ่หื้อได้วิดได้ขาดฮักเสมอภาค บ่ว่าคนใด มีเมียเป๋นโหลนะบ่หื้อกังวลและห่วงใยนะ บ่นอนปากขวา บ่นอนปากซ้าย ผัวเป๋นปี้อ้ายนอนก๋างกู้คืน มีเมียโหลเดียวผมตึงใจ๋ดีขนาด บ่หื้อได้วิดได้ขาดฮักเสมอภาค บ่ว่าคนใด มีเมียเป๋นโหลนะบ่หื้อกังวลและห่วงใยนะ บ่นอนปากขวา บ่นอนปากซ้าย ผัวเป๋นปี้อ้ายนอนก๋างกู้คืน